హలో గైస్, ఎలా ఉన్నారు ఫ్రెండ్స్? రోజు మన వీడియోలో ఏంటి అంటే గ్రీనరో P11 అనే ఒక మైక్రోఫోన్ అన్బాక్స్ చేసి టోటల్గా దీని రివ్యూ గురించి అయితే తెలుసుకుందాం. దీని కాస్ట్ వచ్చేటప్పటికి 1100 నుంచి 1200 రూపీస్ అయితే ఉంటుందన్నమాట. వీడియో స్కిప్ చేయకుండా చివరి వరకు అయితే చూడండి. దీని ఆడియో క్వాలిటీ ఎలా ఉంది, నాయిస్ ఎలా రిటెన్షన్ చేస్తుంది, ఏంటి అసలు దీని యొక్క ఫీచర్స్ ఏంటనేది క్లియర్గా అయితే వీడియోలో మెన్షన్ అయితే చేస్తాను అనమాట. ఫస్ట్ అన్బాక్సింగ్ అయితే చూసేయండి. ఇది వచ్చేటప్పటికి గ్రీనరో P11 అనే మైక్ అనమాట. అండ్ ఇది వచ్చేటప్పటికి యూనివర్సల్ మనకి వేరియంట్స్ ఉంటాయి. దీంట్లో ఆండ్రాయిడ్ కూడా సపరేట్ ఉంటాయి, ఐఫోన్ కూడా కనెక్ట్ చేసుకోవచ్చు. అండ్ దీని వెనకాల మనకి స్పెసిఫికేషన్స్ అయితే ప్రొవైడ్ చేశారు. ఇది వచ్చేటప్పటికి పెగ్ అండ్ ప్లే అని చెప్పేసి, అండ్ అలాగే వన్ క్లిక్స్ నాయిస్ రిటెన్షన్ అండ్ 20 మీటర్స్ రేంజ్తో వస్తుంది. అసలు లోపల కంటెంట్ ఏమొస్తుందో ఒకసారి అయితే చూద్దాం అనమాట. అండ్ మనం ఓపెన్ చేసిన వెంటనే ఇందులో మనకి వీళ్ళు ఒక వారంటీ కార్డ్ని అయితే ప్రొవైడ్ చేశారు. అలాగే ఒక యూజర్ మాన్యువల్ కూడా ఇచ్చారనమాట. ఇది చాలా సింపుల్గా కనెక్ట్ చేయొచ్చు. జస్ట్ మీ ఫోన్కి ఏదైతే రిసీవర్ ఉంటుందో దాన్ని కనెక్ట్ చేసి అండ్ ట్రాన్స్మిటర్ మీ చేతితో పట్టుకుని మాట్లాడేయడమే. అండ్ చూస్తున్నారు కదా, ట్రాన్స్మిటర్ అయితే చాలా అంటే చాలా బాగుంది. అండ్ దీని బిల్డ్ క్వాలిటీ కూడా చాలా బాగా అనిపించింది నాకు. అలాగే దీన్ని డైరెక్ట్గా మీరు ఇక్కడ బటన్ చూసారు, ఈ బటన్ ఒక్కసారి క్లిక్ చేస్తే ఏదైతే నాయిస్ రిటెన్షన్ అంటే మీ చుట్టూ ఉండే సౌండ్స్ ఉంటాయో అవన్నీ కూడా కట్ డౌన్ అవుతాయి అనమాట. అండ్ ఇది ఇక్కడ సి పోర్ట్ ఏదైతే పోర్ట్ ఉంది కదా, ఈ పోర్ట్ నుంచి మీరు సి కేబుల్తో దీని అయితే ఛార్జ్ చేయొచ్చు. అండ్ ఇది వచ్చేటప్పటికి ఏంటంటే రిసీవర్ అనమాట, ఇది ఫోన్కి అయితే పెట్టాలి. అండ్ ఇది వచ్చేటప్పటికి దీని కేబుల్. అండ్ అసలు దీని రివ్యూ అయితే ఒకసారి అయితే ఆడియో క్వాలిటీ చూద్దాం. ఫ్రెండ్స్ చూసారు కదా, అన్బాక్సింగ్ వరకు అదనమాట. కంటెంట్ లోపల అయితే వస్తుంది మనకి. ఇక్కడ మీరు చూసినట్టయితే కనుక నేను ఏదైతే ట్రాన్స్మిటర్ ఉందో అది ఎక్కడైతే పెట్టుకున్నానో, రిసీవర్ని అయితే అక్కడైతే పెట్టాను అనమాట. ఫోన్కి అయితే పెట్టాను, ఐఫోన్తో రికార్డ్ చేస్తున్నాను నేను. అండ్ ఇప్పుడు వచ్చేటప్పటికి ఏంటి అంటే దీని ఆడియో క్వాలిటీని అయితే మీరు ఇక్కడ నుంచి జడ్జ్ చేయొచ్చు. నేను వీడియో స్టార్టింగ్ నుంచి కూడా దీంతోనే మాట్లాడుతున్నాను. అండ్ ఇక్కడ మీ ఆడియో క్వాలిటీ అయితే మీకు అర్థమవుతుంది అనమాట. అండ్ ఇది ఇండోర్లో అవుట్డోర్లో కూడా దీని క్వాలిటీ ఎలా ఉందనేది నేను మీకు అయితే చూపిస్తాను అనమాట. ఫస్ట్ ఇది వచ్చేటప్పటికి ఒక రూమ్లో అండ్ ఏసీ ఫ్యాన్ అన్నీ ఆన్ చేసి ఉన్నాయి. ఇంట్లో ఎవరి పనులు వాళ్ళు అయితే చేసుకుంటున్నారనమాట. అండ్ ఇందులో 1 క్లిక్ నాయిస్ కట్ అని చెప్పేసి అయితే ఒక ఫీచర్ అయితే ఉందన్నమాట. నాయిస్ రిటెన్షన్, 1 క్లిక్ నాయిస్ రిటెన్షన్ అని చెప్పేసి ఒక ఫీచర్ అయితే ఉందన్నమాట. అది ఎలా వర్క్ అవుతుందని ఒకసారి ఇక్కడ చూపిస్తాను, అలాగే అవుట్డోర్లో కూడా అయితే చూపిస్తాను అనమాట. అండ్ ఇప్పటి వరకు మీరు విన్న ఆడియో అయితే నార్మల్ ఆడియో. ఇప్పుడు 1 క్లిక్ ఆడియో అయితే వినండి. ఇప్పుడు నేనైతే 1 క్లిక్ చేశాను. ఇక్కడ నుంచి మీరు ఆడియోని అయితే జడ్జ్ చేయొచ్చు, ఎలా ఉంది ఏంటి, ఇది నాయిస్ రిటెన్షన్ అనేది ఎలా వర్క్ అవుతుంది అనేది ఇక్కడ మీకు అయితే అర్థమవుతుంది అనమాట. అండ్ ఇప్పుడు మనం అవుట్డోర్లో ఒకసారి అయితే చెక్ చేద్దాం. ఫ్రెండ్స్ ఇప్పుడైతే నేను అవుట్డోర్లో అయితే షూట్ చేస్తున్నాను అనమాట. ఇది మా స్ట్రీట్లో బయట దూరంగా మీరు చూసుకున్నట్టయితే కనుక అక్కడ ట్రాఫిక్ సౌండ్స్ అయితే ఉన్నాయి, రోడ్డు మీద వెహికల్స్ అయితే వెళ్తున్నాయి. అండ్ మీరు ఇక్కడైతే ఆడియోని అయితే జడ్జ్ చేయొచ్చు. అండ్ నేను ఇంకా అక్కడికి వెళ్ళి మాట్లాడుతూ, అంటే ఇది 20 మీటర్స్ రేంజ్ అయితే చెప్తున్నారు. అలాగే 1 క్లిక్ నాయిస్ రిటెన్షన్ కూడా ఉంది కాబట్టి అసలు దూరంగా వెళ్ళి మనం అవుట్డోర్లో కంటెంట్ రికార్డ్ చేసినప్పుడు ఎలా యూజ్ అవుతుంది ఏంటి అనే దాని గురించి కూడా ఒకసారి అయితే మనం మాట్లాడుకుందాం. అండ్ నేను ఇప్పుడైతే అక్కడికి వెళ్ళి అయితే రికార్డ్ చేస్తాను. హలో గైస్, మీరు వింటున్న ఆడియో వచ్చేటప్పటికి గ్రీనరో P11 అనే మైక్రోఫోన్ నుంచి అయితే వస్తుందన్నమాట. అండ్ ఇప్పుడు వచ్చేటప్పటికి నేను ఇటు సైడ్ రోడ్ సైడ్ అయితే ఉన్నాను. ఇక్కడ కంప్లీట్గా మీరు వచ్చేటప్పటికి రోడ్ సైడ్ ఉండే సౌండ్స్ అవన్నీ కూడా అబ్జర్వ్ చేయొచ్చు అనమాట. అండ్ ఇప్పుడు నేను 1 క్లిక్ నాయిస్ రిటెన్షన్ని కూడా ఇక్కడ చెక్ చేసి అయితే చూపిస్తాను మీకు. ఒకసారి చూడవుతుంది ఇక్కడైతే. అండ్ ఇప్పుడు మీరు వింటున్న ఆడియో వచ్చేటప్పటికి నాయిస్ రిటెన్షన్ ఆన్ చేసిన తర్వాత, ఇది ఒక స్ట్రైట్ రోడ్ అనమాట. మా ఇంటి దగ్గర ఉండే రోడ్లో నేనైతే రికార్డ్ చేస్తున్నాను. ఆడియో క్వాలిటీ ఎలా ఉంది ఏంటనేది ఇక్కడ నుంచి అయితే మీరు జడ్జ్ చేయొచ్చు అనమాట. ఇది ఎవరైతే వ్లాగర్స్ ఉంటారో, లైక్ వ్లాగర్స్ కానీ మొబైల్తో కంటెంట్ రికార్డ్ చేయాలనుకునే వాళ్ళకి కానీ చాలా అంటే చాలా బాగా యూజ్ అవుతుంది అనమాట. ఫ్రెండ్స్ చూసారు కదా ఈ మైక్రోఫోన్ యొక్క రివ్యూ. అండ్ ఈ మైక్రోఫోన్ ఎవరికి బాగా యూజ్ అవుతుందంటే బయట అవుట్డోర్లో కంటెంట్ చేసే వాళ్ళకి కానీ, ఇండోర్లో కంటెంట్ చేసే వాళ్ళకి కానీ, మేము మొబైల్ ఫోన్తో కంటెంట్ రికార్డ్ చేస్తున్నాం, మాకు బడ్జెట్ లేదు, మేము ఎక్కువ బడ్జెట్ పెట్టుకోలేము, తక్కువ బడ్జెట్లో మేము కంటెంట్ క్రియేట్ చేయాలనుకున్నాం అన్న వాళ్ళకి మాత్రం ఈ 1100 to 1200 బడ్జెట్ వాళ్ళకి అయితే మాత్రం ఈ ప్రోడక్ట్ అయితే 100% వర్త్ అనమాట. కాబట్టి ఎవరైనా తీసుకోవాలనుకుంటే కనుక కింద డిస్క్రిప్షన్లో లింక్ని అయితే ప్రొవైడ్ చేస్తాను, అక్కడి నుంచి పర్చేస్ చేసి తీసుకోండి. థ్యాంక్ యూ సో మచ్. అండ్ మళ్ళీ నెక్స్ట్ వీడియోలో కలుద్దాం. బాయ్, సీ యూ.